30년 넘어요. 30년? 네, 계속 좋아요. 계속 좋아요? 네. 숨 한번 들이쉬고. 계속 좋아요. 아까는 이게 안 됐었죠? 아까는 킁킁 되죠. 한 번에 하면 킁킁킁. 축농종합 비염 때문에 수술을 1회 또는 2회 정도 했는데, 아직까지, 지금 30대지만, 아직까지, 비염 때문에 코가 막히고 전혀 변화가 없어서, 문문칩을 어떻게 해결할 수 있나, 이런 걸 이제 알아보기 위해서 어머니와 같이 오셨는데, 오늘은 이제 그 혈자리, 이 혈자리는 손으로 해도 되고요. 손으로 해보다가 좀 부족함이 있으면은 문문칩으로 해결하는 거예요. 손으로 하는 방법 오늘 하나하나 배워볼 거고, 이 방법을 그대로 문문칩에 적용했을 때 어떤 결과가 나오는지 한번 알려드리겠습니다. 코에 이 축농증하고 비염을 뚫는 이 자리는 발에서 찾아야 돼요. 발 중에 어디 있냐면은 발 중에 여기 엄지발가락, 이건 엄지손이지만 실제로 발이라고 생각하시고, 엄지발가락 중에 이 엄지발가락에 여기가 얼굴에 속해요. 여기에 눈, 코, 귀 입 있잖아요. 여기 중에서도 어느 부위냐면 요 부위가 코에 해당돼요. 여기를 충분히 마사지를 해주셔야 돼요. 제일 먼저. 자, 엄지손이 아니고 발가락에 해당됩니다. 제가 발가락이 너무 못생겨서 보여드릴 수는 없고, 여기를 꾸준히 따라 하시면 됩니다. 이렇게 양쪽에 이렇게 주무르 주시고, 첫 번째 하는 데가 엄지발가락이에요. 제일 먼저 먼 데서 이제 문제를 찾아야 돼요. 먼 데라면은 우리가 코가 여기잖아요. 코에서 제일 먼 데는 어디예요? 발 쪽에 속하거든요. 발 중에서도 머리에 해당되는 부분을 찾아야 되는데, 머리에 코가 달려 있으니까는, 자, 발에 머리에 해당되는 분이 어디 있을까요? 엄지발가락이에요. 엄지발가락에 코가 달려 있는데, 자 보세요. 여기 이게 이제 엄지발가락을 생각하시고요. 요 부위가 코에 해당돼요. 여기를 이렇게 만져주는 거예요. 칩이 있으면은 이렇게 붙여주셔도 되고요. 이렇게 만져줘요. 자, 아프죠? 그럼 코에 문제가 있는 겁니다. 자, 이렇게 만져주고, 자, 멀리서 했으면 두 번째로 어디로 가야 될까요? 자, 발에서 이제 마치면 어디로 가야 돼요? 그 다음 가는 건 손이에요, 손. 자, 코에서 제일 먼 데가 발, 그 다음에 손. 그렇죠? 손에는 뭐가 있어요? 손에는 폐가 있는데, 이 폐는 뭐냐면, 우리 코는 그냥 하나만 동그랗게 그냥 코지만은, 전체적인 맥락에서 보면 이거는 호흡기에 속해요. 폐에 속하거든요. 폐의 일부라고 보시면 돼요. 코가 따로 떨어져 있지 않습니다. 그래서 코에 문제가 있을 때는 반드시 폐를 관리해야 돼요. 근데 폐가 어디 있어요? 엄지손에 있습니다. 엄지손에 이렇게 보면은, 자, 한번 보세요. 아래 한번 볼까요? 엄지손에, 여기, 엄지손 또 모서리에, 여기 소상이라는 자리가 있어요. 엄지손가락. 남자는 왼손에 하고요. 여자는 오른손에 하는데, 뭐, 그거 상관없어요. 눌러봤는데, 엄지손 또 모서리 이 소상이라는 데를 눌러봤어요. 엄청 아파요. 예를 들어서, 더 아픈 쪽이 나온다 그러면 그쪽을 하셔도 돼요. 여기 소상. 그 다음에 어디에요? 이렇게 따라 올라오면은 여기 뼈가 있어요. 여기. 뼈가 있고 요건 근육이잖아요. 뼈하고 근육 사이에 쏙 들어가도록. 어제라는 자리예요. 아, 이걸 찍어서 보여줘야겠네요. 자, 보세요. 여기 보세요. 여기 엄지손에 소상. 여기. 그 다음 이렇게 가면 여기가 뭐예요? 요거. 어제. 소상 어제. 그 다음에 이렇게 내려와요. 여기. 이렇게 내려와서 여기 쑥 꺼지는데 여기가 태연이라는 자리예요. 태연을 지나자마자 여기 뭐가 있냐면 뿔루간 뼈가 있어요. 태연을 지나서 뿔루간 뼈를 지나자마자 뚝 내려가면 여기 쏙 들어가는 자리가 있거든요. 여기는 경거라는 자리예요. 경거에서 쭉 더 올라가면 여기 이렇게 하면 여기 쏙 튀어나온 근육이 있죠. 요거 보이죠? 이 근육에 여기 쏙 들어간대. 여기가 척택이라는 자리예요. 자, 어렵지 않죠? 다시 한번 해볼까요? 제일 먼저 폐는 엄지손에 있는데 엄지에 손톱 모서리에 소상. 그 다음에 여기. 자, 이렇게 보여줘야겠다. 여기 보이죠? 여기 뼈가 있어. 손등뼈. 뼈에 근육하고 사이. 어제. 여기 타고 내려와서 태연. 그 다음에 경거. 그 다음에 마지막으로 여기 척택이 있습니다. 이 정도만 관리해줘도 사실은 폐에 영향을 굉장히 많이 미쳐요. 우리가 폐 가까이에, 그리고 이제 호흡기가 안 좋으면 그냥 여기 폐를 이렇게 때리셔도 돼요.
이렇게 만지셔도 돼요. 만약에 가슴을 이렇게 만졌는데 아프다, 통증이 느껴진다. 그러면 내가 폐가 안 좋구나 라고 생각할 수 있어요. 가슴을 이렇게 가운데를 이렇게 만진다. 이러면은 만졌는데 아프다 그러면 심장에 문제가 있을 수 있습니다. 우리 몸이 그냥 아픈 게 아니고 어떤 그 특정 부위는 특정 기관을 대변해서 통증을 나타내거든요. 그래서 폐가 안 좋은 분들은 이런 데를 충분히 풀어주시는 것도 굉장히 중요해요. 이쪽에 이제 대흉근이라는 근육이 있는데, 큰 가슴근, 대흉근, 이 넓은 근육이 여기 갈뼈를 싸고 있고 그 갈뼈 아래에 폐가 들어있어요. 그래서 이 근육 자체의 움직임이 사실은 이 근육 상태가 폐에 영향을 많이 미친다고 보면 돼요. 실제로 영향을 많이 미치니까는 이런 데를 팔을 해주시고 가슴을 풀어주면 더 좋죠. 그렇죠? 이렇게 해서 발에서 끝냈죠? 손에서 끝냈죠? 그럼 이미 코가 많이 변해 있어요. 이미 이 정도만 해도. 그 다음에 어디로 가냐면 이제 코 주변으로 오는 거예요. 멀리서부터 출발해서 발을 거쳐서 손을 거쳐서 그 다음에 코로 오는 거예요. 쉽죠? 이 3단계를 거치는 거예요. 언제나 3단계. 멀리서부터 발, 손, 그 다음에 아픈 부위, 그 부근 이렇게 거치는 거예요. 제일 먼저 어디를 할 거냐면 저는 이렇게 보세요. 이마에 인당이라는 자리가 있어요. 눈 큽니다. 제가 왕눈이에요. 여기 여기만 인당이 아니고 이쪽으로 다 인당이에요. 이렇게 있으면 만져주면 좋아. 이런 데를 다 풀어주는 거예요. 이런 식으로 칩을 붙여도 좋고 풀어줘도 좋습니다. 쭉 풀어줘요. 그 다음에 뭘 할까요? 인당을 했으면은 승장해주면 좋죠. 여기는 이제 다 이 라인이 소화기 라인인데, 인당은 사실은 머리부터 해가 쭉 머리까지, 이 머리부터 출발해서 쭉 아래로 전체 영향을 미쳐요. 사실 목 어깨에도 영향을 굉장히 많이 미치고요. 자, 인당 여기 붙이고, 그 다음에 승장 이렇게 붙여요. 그 다음에 어디로 가냐면요, 저는 콧등으로 가요. 콧등. 여기 뼈가 있잖아요. 여기는 뼈가 없어요. 여기 콧뼈 여기 있죠? 딱딱한데 이렇게 눌러보세요. 코가 안 좋은 사람들은 반드시 여기가 아파요. 그 다음에 여기 진짜 안 좋은 사람은요, 어떠냐면 여기를 만져보면 차가워요. 여기가 피가 그만큼 안 통한다는 거예요. 여기도 좋고요. 보세요. 콧등도 한번 맞아봐요. 여기도 안 좋은 사람들은 엄청 아파요. 안 좋다는 뜻이에요. 이 아픈 게 없어져야 돼요. 여기를 충분히 마사지를 해주는 거예요. 이렇게 콧등도 마사지 해주고. 됐죠? 저도 여기 조금 아프네요. 여기가 저도 사실은 코가 조금 안 좋아요. 비염이 있는 건 아니지만 코가 잘 말라요. 코에서 이제 점막에서 뭐라 그러죠? 전화가 자꾸 들어오네요. 자, 다음은 어디냐면은 코 점막이 안 좋다 그랬죠? 귀찮아서 잘 안 하는 거예요. 이렇게 만져주면 굉장히 좋은데 여러분 한번 꼭 해보시고, 그 다음 어디로 갈 거냐면은 보세요. 여기로 와서 이 눈 밑에 여기 쏙 들어간 자리가 있어요. 여기 이 코 점막은 사실은 신경 중에서도 뇌신경 5번의 영향을 받는 자리예요. 여기는 그게 이 귀 쪽에서 나오거든요. 이 턱관절에서 이렇게 나오게 돼요. 이 뇌신경 5번 중에서 여기 눈확 아래 신경이라는 신경이 여기 나와요. 사실은 이게 눈에도 이 신경이 영향을 미치고요, 코에도 영향을 미치게 돼요. 그래서 이 자리가 굉장히 중요한 자리. 이 사백은 눈도 밝게 하지만 코도 굉장히 건강하게 만드는 자리이기도 해요. 그 다음에 이렇게 내려서 코 옆에 영향이라는 자리가 있어요. 이게 냄새 맡는 거와 관계가 있는데 이 자리도 굉장히 중요하고요. 자, 이렇게 보세요. 하나, 둘, 셋, 요 자리. 그 다음에 보세요. 이렇게 가가지고 여기 귀 뒤에 여기 보이세요? 여기 귀 뒤에 예풍이라는 자리. 예풍이라는 자리는 눈, 코, 귀, 입을 편안하게 해주는 자리예요. 컨디션을 다 높여주는 자리예요. 그래서 굉장히 중요한 자리죠. 그 다음에 예풍 다음에 어디예요? 여기 보면은 요거 바로 앞에 쏙 들어간 자리가 있어요. 벌리면 쏙 들어가요. 여기 청궁이라는 자리예요. 청궁도 예풍 같은 그 역할을 해요. 청궁, 예풍, 그 다음 하관, 여기서 쏙 들어가죠. 하관하고 여기 깨물면 탁 튀어 올라오잖아요. 요 근육 깨물근이라고 그러는데 이 근육도 이 코에 영향을 많이 미치는 근육에 속해요. 그래서 지금 뭐 얼굴 쪽에 다 정리가 됐죠. 다시 한번 정리해 볼게요. 어디에요? 여기 인당, 승장, 그 다음에 여기 콧등뼈, 그 다음에 어디에요? 여기도 해주고,
다음에 여기 400 이렇게 해주고 귀 뒤에 예풍, 청궁, 하관, 그 다음에 이 깨물군 이 정도만 해주면은 아주 쉽게 코가 변화할 거예요. 그러니까 해보세요. 한번 해보지 않고 안 된다 하지 마시고 해보면은 굉장히 큰 변화가 있을 겁니다. 비염이 계속 있어가지고. 비염이 얼마나 있었어요? 저는 30년 넘었어요. 30년? 네. 그러니까 태생적으로 안 좋으니까 점막도 안 좋은 거예요. 그러니까 점막이 지금 한 약간 25살밖에 안 보이는데. 근데 34입니다. 근데 그러니까 점막이 태생적으로 약하니까 예. 온도가 좀만 변해도 예. 온도가 좀만 더웠다 추웠다 해도 농이 많이 나오는 거예요. 그래서 이제 청소년기 때 농을 한번 뺐는데 농이 4가지 갔대요. 아이고야. 그러니까 이제 저희 와이프 고름이거든 사실 그게 고름. 그렇죠. 저희 와이프도 똑같아요. 4가지 같아요. 그래서 4가지 다 긁고 근데 그리고 한 10년 지났으니까 아마 또 비슷하게 찼을 거예요. 근데 예전에는 여기 살이 너무 많으니까 살을 잘라내서 코를 풀 수 있게끔 해서 코도 풀고 했는데 그래도 점막이 약하니까 네. 근본적인 원인은 그냥 없고 그냥 계속 환절기 때 계속 코를 풀고 그런 사람. 지금 현재는 어때요? 지금 현재 코의 상태. 지금도 코는 계속 막히고 코가 많으니까 가래도 막고. 양쪽 다. 양쪽 다. 지금 가래도 맞죠. 그냥 코가 못 나오면 여기 있던 게 넘어가니까. 그것 때문에 이제 막히는 것 말고 불편한 점도 있어요 지금 현재. 불편한 건 지금 갑자기 좀 살이 많이 찐 거라. 냄새 못 맡는. 냄새는 원래 못 맡아. 아니. 지금 코에 관련돼서. 코에 관련돼서는 그다음 코골이. 그러니까 살이 찌니까 코골이가 원래 더 심해졌어요. 그래서 와이프가 지금 잠을 잘 못 자요. 그런 거 빼고는 지금 현재 코가 아프거나 그런 건 없어요? 코는 안 아파요. 안 아파요. 그냥 막히는 거 빼고는 그렇죠. 불편한 건 없어요? 점막이 약하니까 코가 많아서 막히는 거지 코가 아프거나 그런 건 없어요. 뭐 머리가 아프거나 눈이 아프거나 그런 것도 없고. 눈은 안 아픈데 머리는 네. 이게 코골이가 심해서 무호흡증도 가끔 있다고 알 거거든요. 그러니까 이제 편두통이 가끔 있죠. 예전에는 없었는데. 어느 쪽으로 편두통이 와요? 예전에는 없었는데 지금은 그냥 여기 앞쪽. 옆쪽. 옆쪽 중에 앞쪽이에요? 네, 아니 맞아요. 전두통이에요. 머리 앞쪽. 머리 앞쪽. 그쪽. 옆쪽 앞쪽이네. 약간. 네. 옆에 앞에. 그쪽. 지금은, 예전에는 1년에 한두 번이었다면 예. 지금은 한 달에 한 번 정도? 그 정도 아파요? 그러면 심하게 아픈 건 이거야. 많이 아파요? 아니 많이 안 아프죠. 그냥 조금 머리 흔들면 조금 아파요. 그래서 지금 머리 흔들어봐요. 한번. 지금은 괜찮아요. 더 흔들어. 편하네요? 됐어요? 네. 편하네요, 지금은? 그렇구나. 알겠습니다. 자, 여기가 코에 해당돼요, 발에서. 거의 코요? 네. 엄지가? 여기다가 요걸 네. 붙일 거예요. 이런 식으로. 반대발 줘보세요. 자, 똑같은 자리에. 이렇게 했습니다. 아파요? 별로? 안 미끄러운데 수업 틀려서 짜증나지? 지금 숨쉬기가 되게 편해요. 오, 짜릿짜릿해요. 짜릿짜릿해? 이거 제일 아파. 다시 한번. 네. 그치, 걸리는 게 없잖아. 딱 내려오죠. 많이 편해졌네. 네, 많이 편해졌어요. 자, 보세요. 여기 예풍에 붙이는 거, 예풍. 이게 이제 뒤에, 이게, 굉장히 안 좋을 거예요. 여기 나중에 귀에도 문제 생기고, 눈에도 문제 생기고, 이게 이제 눈, 코, 입에 다 연관된 신경이 여기서 나와요. 그건 너 소리. 자, 그 다음에 여기. 이건 좀 덜 아픈데, 천궁이라는 자리, 천궁. 이게 원래 여기 깊숙이 들어가야 돼요. 굉장히 안 좋아요, 굉장히. 살짝 눌러도 아파요. 아버님 여기 한번 눌러보세요. 아빠 누르지 마. 여기 한번, 요거 한번 눌러보세요. 네, 별로 세게 안 들리잖아요. 어머나, 뭐 그때 그 정도로 아파 민나야. 진짜 여기가 제일 아파. 자, 그러면 부인이 평소에 기분 나쁜 거 있죠? 여기 한번, 자, 한 번만 눌러봐요. 아싸! 너무 아픈데? 근데 왜 이렇게 아파요? 안 좋아서. 이거 코하고 관계가 있어요, 이게. 이게요? 예, 이게 코하고 관계가 있어요. 며느리도 한번 당해봐라. 자, 이게 이제 누르기 찬스예요, 이게. 서로 부부간에. 좋다. 네, 여기 하관. 그 다음에 요거 여기다 아플 거예요. 요거.
괜찮아요? 아프죠? 근데 거기만큼 안 아파요. 너는 요 근육이에요, 요 근육이 아파요. 오, 아파요. 이렇게 관리해주면 좋아요. 양쪽 똑같이 할 거예요. 여기 예풍 똑같이 해요. 여기도 아파요? 근데 좋아요. 여기만큼 안 아파요. 이쪽이 더 안 좋거든. 이쪽이 아까 훨씬 왼쪽 코가 더 안 좋았잖아요. 다 관계 있는 거예요. 말하는 게 목소리가 달라지네. 자, 이제 그다음에 코맹맹 소리가 좀 줄어들었어. 송궁, 그래가지고. 그다음에 하관, 그다음에 여기 깨물근. 요거. 이게 지금 이제 내시경 5번이 이제 우리 뇌하고 눈코기 얼굴 쪽 영향을 제일 많이 미쳐요. 와. 이 자리가 중요해요. 와. 턱관절이 굉장히 중요한 거예요. 턱관절이. 너무 아픈 거 봐. 네. 진짜 아파. 이렇게 보세요. 이거 싹 풀어줘야 돼요. 아들 보는데 누울 때마다 이게 이제 이거에 어지럼하고도 관계 있고, 아까 두통하고도 관계 있고, 오. 아까 사실은 이제 이런 경우는 이빨이 좀 안 좋을 수도 있어요. 치아 엄청 안 좋아요. 네, 치아가 안 좋아져요. 특히나 왼쪽 치아가 좀 더 안 좋을 가능성이 있어요. 오른쪽보다는. 이게 이제 그 신경이 아까 그 말했던 그 신경이 눈, 코, 귀로 다 들어가지만 이빨하고 잇몸으로도 들어가거든요. 근데 치아가 안 좋아질 수밖에 없어요. 이거는. 태생이 치아가 안 좋아요. 설탕물 물고 자가지고 치아랑 잇몸이 안 좋아. 자, 이제 태충할 거예요. 엄지검지 사이 따라 올라가다가 쏙 들어간 곳. 태충 진짜 아파. 여기. 자, 저쪽 발 주세요. 원래 3개를 붙이는데 지금 칩이 없으니까 하나만 붙일 거예요. 신발로 붙이면 안 돼요? 네, 안 됩니다. 자, 이렇게 하고 발 태충은 아파. 이렇게 해봐요. 좀 내리고 용천에 붙일 거예요. 용천은 두 번째 발가락에 따라 내려와서 여기 쏙 들어간 곳. 이거 아프면 안 되는데. 자, 반대쪽 주세요. 무릎 아프고. 자, 반대쪽 용천. 됐어요. 다시 한번 확인해 볼게요. 네. 지금 코 상태 어떤지 한 번만 얘기해 줘요. 네, 계속 좋아요. 계속 좋아요? 네. 숨 한번 들이쉬고. 계속 좋아요. 아까는 이게 안 됐었죠? 아까는 킁킁 내죠. 아. 한 번 하면 킁킁킁 이러면. 알겠습니다. 30년 된 네, 선생님. 비염. 네. 이렇게 꾸준히 하시면 아마 좋아질 거예요. 여기까지 합시다. 박수 한번 치고 끝낼게요.